สวัสดีครับพี่น้อง มื้อนี้ได้ตำหอยแครงครับผม ตำหอยแครง ลวกดีๆ ครับผม ลวกแล้วก็ไปตำใส่บักถั่ว อื้อหือ ลวกพอ อิหยังเขาเอิ้น เฮิมๆ แหมพี่น้อง โอ้นะ โอ้ หอยแครง ลวกพอดีครับผม เทบับเลยเด้อพี่น้อง มาหน่อยตำ หอยแครงได้มาบ่หลายครับผม มันแพง มันแพง แต่พอเป็นยานี่ละ จ่งไว้ให้เมียลวกกินกับน้ำจิ้มซีฟู้ด มาพี่น้อง กินกับข้าวพุ่นเนี่ย อุ้ย ผักขา ผักก็บ่มีดอกครับผม หอยแครง โตใหญ่ๆ ครับผม แซ่บ ลวกพอดีครับผม ลวกเฮิมๆ เห็นมีเลือดเนี่ย ยังแซ่บ ผักก็บ่มีหรอก นี่ผักขา ร้อยเอ็ด ซั่วของสดสิมาเนาะ แม่บ่กินนำบ่ เนี่ย แกะง่ายๆ พี่น้อง แกะออก สดๆ เลย ดูดแฮงโพด แซ่บ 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 โดนๆ ได้กินอาหารทะเลพี่น้อง แซ่บ พี่น้องเอฟซีเพิ่นขอมาเด้อ ว่าจั่งใด ตำหอยแครงให้เบิ่งแหน่ ตำให้เบิ่งแล้วเด้อ แซ่บ เหลือไว้ให้เมียลวกกินด้วย แล้วสิว่ากินของดีๆ บ่แบ่งเมีย หวานจ่วยๆ หอมน้ำทะเล มา มา เพื่อนพี่น้อง ก็เอ้ย มันก็ไกลเฮ้ยเนาะ ได้หน่อยก็กินตามหน่อยนี่เด้อ สิบ่า โอ้ย หอยด้ามสี่ห้าตัวก็มาถ่ายคลิปให้เบิ่งเนาะ มันแพง โลหนึ่งหลายบาท ดีนะยังได้ใส่ซ้ำเหรียญบาทอยู่ ลวกพอดี ตำใส่กับบักถั่วพี่น้อง แกะดีๆ เอาจะมีตัวนึง ถ้าใส่เปียก ที่มันบ่มี หลายคักกว่าเนี่ย ส่วนเมียกินกับบ่กิน ข้อยสิเอาไว้ อัน ลวกตำน้ำจิ้มซีฟู้ดดอก เจ้ากินโลดก็เลยแบ่ง ของแซ่บนี่น่ะ ข้อยเป็นคนมักตำเนาะ พี่น้องเอฟซีขอมา ขอทานด้วยเหรอพี่น้อง มาเด้อ มาแซ่บนำกัน ตำหอยแครง ครับ ดูดปานหอยจูบ เนี่ย ตัวใหญ่ๆ กินหมดตัวเนี่ย เผ็ดเวอร์ ลางคนกะเฮ็ดสุกเกินไป มันบ่แซ่บ หอยแครง มันตัวลวกเคิมๆ มีเลือดแหมพี่น้อง ลวกส่ำนี้พอดีเลย ลวกสุกหลาย บ่แซ่บ บ่หวาน มัน กลัวน่ะ แมงวัน เห็นอาหารทะเลบ่ได้เด้แมงวัน มันสิมาตอมโลด จักเป็นหยัง ครับ หลาย มะเขือเล่น แซ่บ แซ่บเนาะ บ่หลาย ก็สิตำหมึกก็ย้านเมียบ่ได้กิน แซ่บจนข้าวมันติด แซ่บ แซ่บ อี มันโตมัน เอาเปียกมันซดน้ำพี่น้อง บ้า แซ่บเสย มันโดนได้กินอาหารทะเลเทียนะ หมดติด เอา หมดแล้ว มีหน่อยครับ ซดน้ำมันออก ขอบคุณหลายๆ ครับ ที่ติดตาม ครับ บ๊ายบาย